ভিউয়ার্স, ওটা বিক্রি অইছে 80,000। 80,000 টেকা বিক্রি অইছে। ভাই, কোন জায়গায় যাইবা? কস্তুরাইল। কস্তুরাইল বিক্রি অইছে 80,000 টেকা। আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, আমরা সিলেটি ইউটিউব চ্যানেলের পক্ষ থেকে আপনাদের স্বাগতম। প্রিয় ভিউয়ার্স, আমরা আছি সিলেট জেলা ওসমানীনগর থানা গোয়ালাবাজার গরু ছাগলের হাটো। ভিউয়ার্স, আপনারা দেখা যায় যেহেতু ঈদের আর 2 দিন বাকি আছে, অনেক মানুষ, বিগ বড় বাজার। আমরা ওসমানীনগর মাঝে বড় বাজার, সিলেট জেলা ওসমানীনগর থানা গোয়ালাবাজারে। এদিকে প্রচুর মানুষ বাজার ভিতরে, বাজারো জাগা অইছে না গরু, যার কারণে রাস্তাত রয়েছে, হাইওয়ে রোডো। কারণ গরুর বুতুম আছে দেখা একটা। হ্যাঁ, অনেক গরু দেখরা রাস্তাঘাট, এটা হাইওয়ে রোড, বাজারো ঢুকার রাস্তা। আমরা বাজারর ভিতরে ঢুকমু, প্রচুর মানুষ। দেখো। ভালা আছো? ভিউয়ার্স, যে যেন পারছেন গরু লইয়া বইছেন। এটা ভিতরে যাই। ভিউয়ার্স, বাজার ঢুকার পথে বড় একটা অস্ট্রেলিয়ান ডেগা দেখলাম আমরা, অনেক বড় ডেগা অস্ট্রেলিয়ান। আমরা যে সম্পূর্ণ ডেগাটা ঘুরে দেখি আমরা। জি ভাই, একটু। সম্পর্কে জানবো আমরা, এটা কয় দাঁত, কোন থেকে লইয়া আইছে? এটা কার ভাই? ও মালিক। বলছি আমরা যে মালিক, তাহলে মাতি আমরা। আসসালামু আলাইকুম ভাই, ভালা আছইন নি ভাই? আছি আলহামদুলিল্লাহ। সেটা আপনার কোন থেকে লইয়া আইছেন? এটা ইনাতগঞ্জের। এটা কয় দাঁত? দুই দাঁত। দুই দাঁত। এটা বিক্রি কত চাইরা দাম? চাইরাম 3 লাখ। 3 লাখ। আজকে লই আইছেন না বাজার, না লই আইছিলা? আজকে লই আইছি, আরেকবার লই আইছিলাম। লই আইছিলা। তো দাম দর অর নি তে? অর মনে, যার যেলা মনে। হ্যাঁ। বাজার মান্দা না চাঙ্গা লাগে? একবারে মান্দা। এই গরু 1 লাখ টাকা দাম কয়, এটা কি? এটা 1 লাখ টাকা? জি, 1 লাখ টাকা, 1 লাখ 20 হাজার, এটা একটা গরু নি। ওটা কিনা নি একটা? জি না। গরু? করে। জাত কি জাত? এটা ফিজিয়াম। ফিজিয়াম। জি। ঠিক আছে, আমরা ফিজিয়াম জাত একটা ষাঁড় দেখলাম। ভাই, যে ব্যবসায়ী ভাই, তাইন 3 লাখ টাকা দাম চাইরা, কিন্তু দাম করার 1 লাখ, 1 লাখ 20 হাজার, আসলে মানানসই না। যাই হোক, আমরা আরও ভিতরে যাই, আরও দেখি আমরা ভিতরে গিয়া। ভিউয়ার্স, বাজার ঢুকার পথে আমরা আরো একটা বড় একটা ষাঁড় দেখলাম, বড় ডেগা। এগুলো মালা দিয়া সুন্দর করে সাজাই লই আইছে বাজারো। আপনি এখন বাড়া পাচ্ছেন। এই যে মালিক, মালিক কে? আপনার নি এটা ভাই? আসসালামু আলাইকুম। ভালা আছইন? আপনার নাম? মতিন মিয়া। ডেগাটা কোন থেকে লই আইছেন? গোয়ালাবাজার। আপনি স্থানীয়? তো কয় দাঁতর? ছয়টা। এটা ঘরর না কিনা? ঘরর। ঘরর। তো কত বেচা চাইরা? 5.5 লাখ। 5.5 লাখ। দাম দর অইছে নি তে? অর। হাইস্ট কত অইছে একবারে? আচ্ছা, ওকে। So viewers, 5 লাখ টাকা দাম চাওয়া অইছে। কাস্টমার লগে দাম দর চলের, ফসি গেলে অবশ্যই দিলাইবা। মানে বড় ডেগা, এটা ঘরর ডেগা। কয় দাঁতর কইছিলা ভাই? দাঁত কয়টা? ছয়টা। ছয়টা। তো ছয় দাঁতর ডেগা একটা। অনেক বড় দাম, 5 লাখ টাকা চাওয়া অইছে। বাজারো ঢুকা যার না, গরু মানুষ, অনেক মানুষ, খুব কাবজা, কারণ যে রাস্তা, বাজার ঢুকার যে রাস্তা, এটা খুব ছোট রাস্তা, শুধু গ্রাম্য রাস্তা, সেটা গ্রাম আছে, অনেক গ্রাম আছে, গ্রামো যাওয়া লাগে। গ্রাম্য রাস্তা, রাস্তা ছোট, আর যার কারণে দুই পাশে গরু রাখার কারণে মানুষ, রাস্তা ছোট হয়, মানুষের গ্যাঞ্জাম বেশি, আর সে মানুষ অনেক বেশি, প্রচুর মানুষ আজকে বাজারো, যেহেতু আর 2 দিন বাকি আছে। আমরা বাজারর ভিতরে আইলাম প্রায় আধা ঘন্টা পর, যেন 5 মিনিটর রাস্তা, অনেক মানুষ থাকার কারণে রাস্তাত ঢুকতে কষ্ট অইছে। আর সকালে মেয়ে বৃষ্টি দিছে, অনেক বৃষ্টি অইছে, এখন একটু ফেক একটু বেশি। বাস গেছে বাজার তুলনায় আজকে একটু বেচা কিনা ভালাউ চলে, একটু কাস্টমারও বেশি। মানুষর আনাগোনা বেশি, গরু একটু বেশি উঠছে। বাজারর ভিতর তুলনায় বারা গরু খুব বেশি। হয়তো ভিতরে যেগুলা আছে বিক্রি অই গেছে, আমি আইতে তো লেট অইছে, ওর কারণে। দাম দর চলের। আর কিতা কইতা? ইতা 60,000 বিকলো না বাজারে। চাচা, আপনার গরু কুনটা? অকটা নি? চাচা, এখনো গরু দেখলাম। চাচা, বাড়ি কুন জাগাত? চান্দুরপাড়া। তে আপনার গরু না কিনা? গরু। কয় দাঁতর? দুই দাঁতর। কত বেচতা? 65,000। তো ভিউয়ার্স, আপনারা দেখরা, এটা বেচার খেয়াল 65,000 টাকা। বিকি নি, বিকি? আপনারা দেখরা, দেখা যাক, 50,500 টাকা বিক্রি অইছে। 50,500 টাকা বিক্রি অইছে। 85। আপনারা দেখরা, এটা বিক্রি অই গেছে 85,000 টাকা। কুন জাগা যাইবো? ঢাকা গ্রামো। ক্রেতা বিক্রেতা ভাইদেরকে দৃষ্টি আকর্ষণ করে বলছি, আপনারা এই রাখুন, যাতে গরু ভিতরে এবং বাইরে যেতে পারে, এবং আপনারা সবাই মাস্ক ব্যবহার করুন। এবং উপজেলা প্রাণী সম্পদ অফিস, এখানে মেডিকেল টিম আছে, আপনারা যদি কোনো প্রয়োজন মনে করেন। বিকি নি ভাই, কত কিনছইন? 55। 55 ভাই। ও, ভিউয়ার্স, আপনারা দেখরা, 55,000 কিনা অইছে গরু এটা। 30,000, 40, 41,000। ভিউয়ার্স, ওটা 41,000 বিক্রি অইছে। ভাই, বেচছইন নি ভাই? কিনছইন? এটা বিশাল একটা দামা দেখলাম আমরা। 60,000-এ বিক্রি অইছে। দেখো তো। 60,000-এ বিক্রি অইছে ওটা। প্রিয় ভিউয়ার্স, আমরা এখন গোয়ালাবাজার গরু ছাগলর হাট থাকি বিদায় নিমু কি। আপনারা ভালা থাকবা, আমরার লগে থাকবা, আমরার লগে থাকতে অইলে আমরার channel like, comment, share, subscribe করতে অইবা। সাবস্ক্রাইব করলে আপনারা সুন্দর সুন্দর ভিডিও অকল পাইবা। তো আজকে দেখলাম যে আইয়া গোয়ালাবাজার প্রচুর মানুষ, চলের, ব্যবসা বাণিজ্য ভালা চলের। তো আগামী যে ঈদের যে 2 দিন বাকি আছে, আমরা আশা করি যে আরও জমজমাট ব্যবসা বাণিজ্য চলবো। সো ভালা থাকবা, আমার লাগি দোয়া করবা। আসসালামু আলাইকুম।